이 여자밖에 없다라는 생각, 헤어지고 나면 이 정도 급의 여자를 만날 수 없다는 생각이 여자의 가치를 자연스레 높여주게 되고, 그럼 당연히 손실이 커지는 느낌을 받겠지? 그만큼 너는 간절해질 거야. 그 여자를 어떻게든 그때부터 소유하려고 하는 거지. 남녀 관계는 아이러니하게도 상대를 소유하려고 하면 할수록 상대방은 악취를 맡고 너에게서 어떻게든 멀어지기 위해 노력해. 너를 만나면 만날수록 매력이 없다는 게 느껴진다면 여자의 머릿속은 항상 더 높은 가치의 남자를 찾으라고 명령을 내리기 시작해. 남자가 예쁜 여자를 보면 눈이 돌아가는 것처럼 이건 그 여자의 잘못된 본성이 아니라 인간이기 때문이야. 반대로 너의 머릿속은 그 여자를 절대 놓쳐선 안 된다는 생각을 하게 만들 거야. 왜? 이미 역학적으로 너는 여자가 나보다 높은 가치라는 걸 인정해버렸거든. 자연스럽게 보이지 않는 갑을관계가 형성돼. 여기서 오해를 하면 안 되는 게 여자한테 무조건 갑질을 하고 잘해주지 말라는 게 아니야. 역학이라는 게 유지가 돼야 너가 잘해주는 거 하나하나에 감동을 받고 사랑받는다는 느낌을 얻는 거야. 무작정 퍼준다고 여자가 진심과 사랑을 느끼는 게 절대 아니야. 오히려 좀 소름이 끼친다고들 한다고. 얘가 왜 이러는지 모르겠다 하면서 너네들한테 카톡 온 거 막 보여준단 말이야. 조심해. 여기서 여자의 심리를 우리가 좀 이해를 해야 돼. 대부분의 여자들은 자신의 평판이 나빠지는 걸 그닥 선호하지 않을 거 아니야. 초반에는 좀 너가 자연스럽게 떨어져 나가게끔 행동하겠지. 근데 눈치가 없는 건지 눈치가 없는 척 하는 건지 그 남자는 더욱더 간이고 쓸개고 내어주면서 그 여자한테 매달리게 돼. 진짜 간절한 친구들도 봤는데 다른 남자 만나도 좋고 너가 필요한 건 뭐든 해줄 테니까 제발 그냥 내 옆에만 있어 달라고. 가상세계 얘기 같아? 아니야. 주변에서 빈번하게 일어나는 일이야. 그럴수록 여자는 더욱더 너에게 있던 그 정마저 떨어지게 되고 너가 쉽게 떨어져 나가지 않을 강적이구나 알기 때문에 말 그대로 너를 개불같이 대하게 된다고. 그래서 우리는 야비하게 연애를 할 필요가 있어. 그 중에서 오늘은 한 가지를 알려줄 건데 그 한 가지가 뭐야? 끊임없이 너 또한 여자의 가치 평가하는 거야. 여자가 너한테 큰 관심 없는데 너가 계속해서 매달리고 잘해준다고 마음이 바뀌는 게 아니야. 10번 찍어도 안 넘어가는 게 존재한다고 형이 맨날 말을 했지. 사람을 소유하는 거, 특히나 그 여자 마음을 소유하는 거는 어떻게? 사실상 불가능한데 가정 환경에서의 어떤 그런 문제들, 이를테면 어릴 때부터 좀 사랑을 못 받았거나 아니면 어떤 사고로 버림을 받았다거나 하는 경험을 하면은 더욱더 그런 소유에 대한 욕구가 강해져. 너네들은 생각하겠지. 나는 그 정도까지는 아닌데? 라고 생각을 할 수 있는데 진짜 선물을 사다 바친다든지 무조건적으로 여자가 원하는 것들을 빚을 져서라도 다 해주는 것도 결국은 뭐야? 그 여자가 너보다 가치가 높으니까. 역학에 의한 행동이라고 볼 수가 있어. 그러니까 태어났을 때부터 꽃뱀인 여자는 없어. 매력 없는 남자들이 자신의 매력이 없음은 인정하지 못하고 그런 어떤 부수적인 것들로 여자를 막 소유하려고 하니까 여자들이 양성된 것 뿐이야. 그러니까 모두가 그렇다는 거 아닌데 많은 여자들은 아직도 나를 사랑하면 남자가 이 정도까지 해줘야 되는 거 아니냐 라는 생각을 가졌고 대부분의 남자들이 이런 프레임 속에 갇혀서 산다고. 이렇게 하는 게 남자친구의 역할이구나, 찐사랑이구나 습득을 하는 거야. 당연히 여자는 그에 따른 보상을 할 테니까 너는 그 맛에 또 중독이 되는 거고 다단계 막 도박 빠져서 재산을 탕진하잖아. 그런 원리랑 되게 비슷해. 그러니까 중독에 의한 금단 현상인 셈이지. 근데 있잖아, 너에게 금전을 착취하고 막대하는 그 여자도 자신이 마음에 들어하는 매력적인 남자 앞에서는 반대로 해. 오케이? 그 사실을 너네가 알아야 돼. 눈앞에서 막 직접적으로 볼 일이 그렇게 많지는 않을 테니까 외면해버리고 싶을 수도 있고 인정하지 못할 수도 있는데 현실이야. 혹시나 너가 보게 되면은 진짜 온몸에 소름 끼치고 여염이 생길 수도 있어. 근데 내가 그렇다고 지금 말하려는 게 그러니까 너네들은 사랑을 하지 마라, 여자를 혐오해라 라는 의미가 아닌 것쯤은 이제 다들 알 거야. 어차피 여자 없이 못 살잖아. 그치?
그 현실을 인정하고 더 매력적인 남자가 돼서 그런 인생을 좀 살아보라는 의미야. 아까도 말했다시피 여자가 너를 만나면서 가치가 낮음을 느껴서 높은 가치의 남자를 찾게 만드는 건 뭐라 그랬어? 본능이라 그랬지. 그러니까 인간이라면 그냥 거스를 수 없는 거고 너의 그런 부수적인 가진 노력들은 그저 기한을 늦추는 거지 본질적인 그런 해결책이 될 수가 없다고. 그러니까 이 본질을 해결하지 못하면 너는 평생 이성관계에서 자유롭지 못하고 항상 불안해야 돼. 그래서 대부분의 사람들은 뭐 그냥 인정을 해버리고 자신보다 낮은 가치의 상대방을 좀 선택을 하게 돼. 뭐 물론 그게 행복하다면 말리진 않아. 근데 솔직히 아니잖아. 아니라면 그건 뭐야? 서로에게 시간 낭비고 단 한 번뿐인 너의 소중한 인생에 대한 예의가 아닌 거야. 참 재밌는 현상이 뭐냐면 여자들은 착한 남자, 다정한 남자를 원한다고 하면서 정작 내가 만나보는 착한 남자들은 죄다 모태솔로인 경우가 부지기수야. 그렇다고 무조건 나쁜 남자가 되라는 건 아니고 어떤 기질 때문에 여자들이 끌리는지를 우리가 이제 이해를 해서 취할 건 좀 취해주라는 거야. 무조건적으로 잘해주고 맞춰주면 언젠가는 너의 진심을 그래 뭐 알아줄 수도 있어. 근데 그 언제가 이번 생에 안 올지도 모른다고. 그러니까 오늘의 한 줄 요약. 한 번뿐인 인생 낭비하지 말고 야비하게 연애하자.